ไปยามน้อย โอ้ย มีดบ่ได้อันนั้นเนาะ มีดบ่ได้ฝนเลยนะ มีดบ่มีผู้ชายเป็นจั่งซี้ล่ะ สิละ วาสนาข่อย เอ้า ตีนไก่ก็สิมันฝุ่งดงฝุ่งเดงไปทางนี่ล่ะ ตัดเลยที่ไหน มาเด้อ อันนี้ เดี๋ยวนะ อ้าว สวัสดีค่ะพี่น้อง มาอีกรอบหนึ่งนะคะ มื้อนี้นะคะ มาหมักไก่นะคะ ใส่ปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ นี่ก็คือดอก จริงๆ แล้วนะคะ มื้อนี้นะคะ เมนูที่ดอกอ้อได้นะคะ ไปเอาปลามา ไปยามไซนะคะ หลังจากที่เกี่ยวข้าวจากนาแล้วนะคะ ว่าสิมาเอาปลาข่อน แต่บังเอิญปลาข่อนนะ บ่ทันได้ น้ำบ่ทันลด อุ้ย ยุงกัดฉัน ก็เลยได้ไปเก็บบักหอย ก็เลยได้ต้มบักหอยนะคะ แล้วก็สิตำบักหุ่งเหิม ในระหว่างมีอาหารแล้วนะคะ ตำบักหุ่งเหิมใส่ปลาแดกสูตรแซ่บสาวดอกอ้อ แล้วก็ตำบักถั่วปีนะคะ นี่คือบักถั่วปีเตรียมไว้แล้วนะคะ นี่ค่ะ บักถั่วปี แล้วก็ป่นเห็ดนะคะ นี่ค่ะ ป่นเห็ดฟางเรียบร้อยแล้วนะคะ แต่ตอนนี้นะคะ สิคั่วปลาแดก โอ้ย บ่แม่น ไก่ สิคั่วไก่ ว่าหิวข้าวเด้อบาดนี้ อันที่คั่วไก่นี่ย้อนหยังฮู้บ่ สิหมักใส่ปลาแดกนะคะ สิหมักใส่ปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ คุณพ่อคุณแม่นะคะ สิบอกให้ฟังนะคะ คือจริงๆ แล้วนะคะ ปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ นี่ค่ะ โอ้ย ยุง ยุง ยุงกัด ปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ 1 ขวดนะคะ 1 ขวดนะคะ ขวดเดียวจบครบทุกเมนูนะคะพี่น้อง ขวดเดียวจบครบทุกเมนู ปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ บ่ต้องมีสูตรนั่นสูตรนี่ สูตรเดียวของอีดอกอ้อนี่ล่ะพี่น้อง คุณปูเป้ นะคะ บอกว่าสั่งมาหนึ่งแพ็ค ตอนนี้เหลือขวดเดียวค่ะ แซ่บอีหลี อ๋อ คุณปูแป้ง คุณปูแป้งสั่งไป 1 แพ็คแล้วเหลือขวดเดียว คุณปูแป้งบอกว่าการันตีว่าแซ่บอีหลี ขอบคุณหลายๆ พี่ปูแป้งนะคะ แล้วมื้อนี้ดอกอ้อสิบอกว่า 1 ขวดเนี่ย มีขวดเดียวเนี่ย ครบทุกเมนูเลย นั่นก็คือบ่ว่าสิตำบักหุ่ง ตำบักถั่ว ตำบักแตง ตำทุกตำได้ทุกเมนู และอ่อมก็ได้ทุกเมนู แล้วเมนูนี่อีหยังพี่น้องฮู้บ่ ที่ดอกอ้อเฮ็ดกินเองมื้อนี้ คืออาหารมีหลายแนวหลายอย่างแล้ว ตอนแลงก็เลยสิหมักไก่ไว้ ปกติดอกอ้อหมักแค่ 30 นาทีหรือ 15 นาที ปิ้งแล้วหอมเหลือง แต่มื้อนี้สิหมักไว้ 1 คืนเลย เป็นปลาแดกสูตรแซ่บสาวดอกอ้อ ก็คือสิหมักไก่ใส่ปลาแดกสูตรแซ่บสาวดอกอ้อ แล้วมื้ออื่นสิไลฟ์สดปิ้งปลาแดก โอ้ บ่แม่นปิ้ง ปิ้งไก่ใส่ปลาแดกสูตรแซ่บสาวดอกอ้อ เว้าผิดเว้าถูก สงสัยกูหิวข้าวเฮ้ย น้ำลายก็ฟงไปนำแล้วเด้อเดี๋ยวนี้ ว่าอีหยังฮู้บ่ 1 ขวดเนี่ย ขายแบบใดเนาะจ้ะแม่อ้อ 1 ขวดนะคะ ครบทุกเมนูนะคะ จบ 1 ขวดเดียวนี่ ขวดเดียวจบครบทุกเมนูเลยพี่น้อง เดี๋ยวดอกอ้อสิเฮ็ดให้เบิ่ง ตอนนี้สิหมักให้พี่น้องเบิ่งนะคะ หนึ่งแพ็คมีหกขวดค่ะ 1 แพ็คมี 6 ขวดนะคะ สิหมักให้พี่น้องได้เบิ่ง 200 บาท 1 แพ็คมี 6 ขวด ราคา 200 บาทนะคะ คุณพิมพ์ใจบอกว่าสั่งค่ะพี่ดอกอ้อ คุณพิมพ์ใจสั่งมาเลยค่ะ คุณพิมพ์ใจปักลิงก์ไว้ให้แล้วนะคะ สั่งเข้ามาได้เลยนะคะ ถ้าใครยังไม่ลองชิม แพ็คจักบาทจ้า แพ็คละ 200 บาทจ้า ถ้าเอา 50 แพ็คขึ้นไปนะคะ ดอกอ้อมีราคาส่งให้นะคะ ราคาจากโรงงานเลยนะคะ โอ้ย มีดกูคือบ่เข้าแท้เนาะ จะบ่ส่วงคัก มีดบ่เข้านี่ นี่ล่ะสิหมักไก่ใส่ปลาแดกเด้นี่พี่น้อง ก็คือเมนูตอนแลงบ่ทันได้กินซ้ำ แต่ว่าคิดเมนูมื้ออื่นไว้แล้ว 200 รวมค่าส่งบ่จ้า พอว่าหยัง บ่จ้า 200 บ่ได้รวมค่าส่งค่ะ คันซั้นก็คือปลาแดกนี่สิเฮ็ดต่อบ่ได้ค่ะ ถ้าให้ส่งไปนำทั้ง 200 นี่ ค่าส่งต่างหากนะคะพี่น้อง ค่าส่งต่างหากนะคะ ก็แอดไลน์เข้ามาได้เลยนะคะ พี่บุญชอบบอกว่าเฮ็ดแนวกินแซ่บหลายครับ อ๋อ พี่บุญชอบ วันนี้ดอกอ้อเนี่ย จะหมักไก่ไว้ปิ้งพรุ่งนี้ค่ะพี่ จะหมักใส่สูตรแซ่บปลาแดกสาวแซ่บสาวดอกอ้อ ปลาแดกสูตรแซ่บสาวดอกอ้อ กำลังหมักอยู่ตอนนี้ มาลุ่มซุ่มสวยอยู่ พี่เพนสิริ มีดก็บ่เข้า บอกว่าสั่งหนึ่งแพ็คค่ะ ขอบคุณพี่เพนสิรินะคะ สั่งมา 1 แพ็คนะคะ ได้เลยค่ะพี่เพนสิริ อ่ะ รับออเดอร์หน่อยค่ะน้องๆ รับออเดอร์ ออเดอร์ ออเดอร์นะคะ อุ้ย อันนี้ขออนุญาตถิ่มไปตรงนั้นหนาเนาะ อุ้ย คือข้างต้นกล้วยมัน นี่คือความมักง่ายของคนโบราณเด้ค่ะพี่น้อง คือเพิ่นคั่วไก่คั่วเป็ด นี่ฉันจะมัก นี่เป็นตะคมเนาะ นี่ กินกับบ่กันนี่ อันนี้ เดี๋ยวฉันจะมักไว้ สบายดี สปป ลาวค่ะ สบายดีพี่น้องฝั่งลาวนำเด้อ พี่น้องฝั่งลาวสั่งปลาแดกอันสูตรแซ่บสาวดอกอ้อไปซิมเบิ่งเด้อ ขวดเดียวจบครบทุกเมนูเด้อพี่น้อง สั่งเด้อพี่น้อง เฝ้าสั่งเด้อ สั่งดอกอ้อได้นะคะ ครับ สับไก่นะ ระวังขา ขอบคุณจ้า นี่แหละค่ะพี่น้อง โอ้ย เดี๋ยวเด้อ มีดข่อยมันบ่เนี่ย เบิ่งแหน่ มีดมันบ่เข้าตัวนี้ ปักอยู่หมู่สี่ดังไปฮอดหมู่เก้า มีดบ้านเธอบ่เข้าเนาะ สงสารมีดบ่ฝน สงสัยมีดบ่ฝน บ่ฝนอีหลี มีดบ่ เฮือนบ่มีผู้ชาย เป็นจังซี่ล่ะ มีแต่แม่ญิงอ้อยต้อย นางจอยก็เป็นผู้ชายอยู่ในร่างแม่ญิงนี่ดอก แต่ว่าก็ฝนบ่เป็น เข้าลูกอีกแล้ว เสียงป่าเสียงไปเลย นางจอยถืกอีหยังก็ถืกโต แกง ถืกบ่แม่นถืกแตง ถืกหยังก็ถืกลอตเตอรี่อีกแล้วแม่นบ่ แพ็คจักบาทพี่ พี่สุดาวัน นี่จ้า นี่ก็คือหกขวดหนึ่งแพ็คนะคะ แพ็คละ 200 บาทนะคะ ค่าส่งต่างหากนะคะ แอดไลน์สั่งลิงก์กันเข้ามาได้นะคะพี่น้องนะคะ ปลาแดกสูตรแซ่บสาวดอกอ้อก็คือหนึ่งขวดจบครบทุกเมนูนะคะ ทุกคน คุณดาวันพืชสิงห์บอกว่าสนใจสองแพ็คจ้า พี่ดาวันพืชสิงห์ อ่ะ ทุกคนตอบเข้าไปหน่อยลูก ดาวันพืชสิงห์ พี่ดาวันพืชสิงห์นะคะ สั่งมาสองแพ็คได้ค่ะพี่ ขอบคุณนะคะ ขอบคุณมากมายนะคะ ไม่มีเก็บปลายทางนะทุกคน ต้องโอนก่อนนะคะ โอนก่อนละจังสิส่งของให้เด้อจ้ะพี่น้อง สั่งกันเข้ามาได้นะคะ นี่ก็คือมื้อนี้นะคะ สิมาแนะนำพี่น้องนะคะ ปลาแดกขวดเดียวนะคะ ครบทุกเมนูเลยนะคะ ดอกอ้อสิมาหมักไก่ให้พี่น้องได้เบิ่งนะคะ ว่าแซ่บส่ำใดนะคะ มื้ออื่นนะคะ สิหมักไว้มื้อนี้ แล้วมื้ออื่นสิปิ้งนะคะ มันสิเหลืองอุ้ยหุยนะคะ หอมเลย บ่ต้องใส่หยังนะคะพี่น้อง เดี๋ยวดอกอ้อสิหมักให้เบิ่ง อ่ะ เดี๋ยวขอทีมงานขออันนั้นหน่อยนะลูก ขอไอ้เครื่องที่จะหมักอะนะ เอามา เดี๋ยวจะหมักให้ดูนะคะทุกคน เอากะละมังหรือเอาอะไรก็ได้ลูก เอาที่ว่าเราจะหมักใส่น่ะนะ เออ เอาใส่หั่นก็ได้ มันบ่มีอันนั้นเนาะ มันอยู่หน้า มันบ่มีอัน เอื้อยดอกอ้อทำเมนูไก่ต้มปลาร้าให้เบิ่งแน่จ้า อ๋อ ไก่ต้มปลาแดกบ่ เดี๋ยวมื้อหน้านะคะ มื้อนี้ดอกอ้อสิปิ้งปลาแดกนะคะ โอ้ เป็นปิ้งปลาแดกเว้าอีกละ ปิ้งหยังก็เพิ่น ปิ้งไก่ ไปแล้ว สมองไปแล้วตอนนี้ หิวข้าวเด้ หิวข้าวเด้ เนาะ อ่ะ เดี๋ยวสิอันนี้นะคะพี่น้อง ใส่นี่นะคะ ปลาแดกนะคะนี่ นี่คือดอกอ้อสิหมักไว้ปิ้งมื้ออื่นนะคะทุกคน อันนี้สิปิ้งอยู่บ่เนี่ย ถ้าดูลิงก์อันใหม่ให้พี่หน่อย เนี่ย ลิงก์อันใหม่มัน สิปิ้งนะคะ มีราคาด้วยใช่ไหม นี่สิปิ้งนะคะทุกคน มีราคา มีลิงก์ใช่ไหม เมนูมื้อนี้บ่ทันได้กิน แต่ว่าสิอันปิ้งไก่ คิดเมนูปิ้งไก่แล้วพี่น้อง อ่ะ เนี่ยหมักไว้นะคะ อันนี้เอาถิ่มซะ คอมันเอ่ย บ่เอาดอก เอาไปเทให้ปลากิน เนี่ยนะคะทุกคน เดี๋ยวนะ กระเทียมมีส่ำนี่บ่ คุณดาวันเข้ามาแล้วค่ะ บอกว่าสั่งสองแพ็ค เข้ามาในไลน์คลิกแล้ว อ๋อ พี่ดาวันเข้ามาในไลน์คลิกแล้วนะคะ ขอบคุณพี่ดาวันมากๆเลย ตาเอานี่ไปซะละ เอาเขียงไปเด้อ สิหมักปลาแดกแล้วบัดนี้ ส่งที่สมุทรสาคร เนี่ยค่ะพี่น้อง มีแค่นี้นะคะ เดี๋ยว มีตัวที่มันเปิดแล้วหรือยังนี่ ไม่มีเนาะ เดี๋ยวพี่จะได้เปิด เดี๋ยวโทษเด้อ แป๊บนึง นี่ เดี๋ยวเราจะหมักนะคะ สูตรแซ่บสาวดอกอ้อพี่น้อง นี่แหละค่ะ หมักปลาแดก หมักไก่ใส่ปลาแดกนะคะ ไว้ปิ้งมื้ออื่นนะคะ สิเอาให้พี่น้องได้เบิ่งนะคะ ว่าหมักจั่งใดเนาะ บ่มีเหม็นนะคะ เดี๋ยวสิเอามือคนเลยนะคะ บ่ต้องใส่เกลือ บ่ต้องใส่หยังเลยนะคะ นี่ค่ะ นี่ แฮ่งใส่หลายแฮ่งแซ่บพี่น้อง นี่คือสูตรปลาแดกสูตรแซ่บสาวดอกอ้อนะคะ หนึ่งขวดนะคะ จบครบทุกเมนูนะคะ นี่ค่ะ ไก่ตัวหนึ่งนะคะพี่น้อง ตัวละโลกว่านี่ล่ะ ใส่ปลาแดกเข้าไป หมักไว้ หมักไว้นะคะพี่น้อง แล้วถ้าเป็นไปได้เนี่ย อยากได้กระเทียมมาใส่อีกอยู่นะคะ นี่ค่ะพี่น้อง หมักนะคะ พี่น้องลองไปเฮ็ดเบิ่งเด้อว่ามันสิแซ่บบ่นะคะ นี่คือสูตรสาวดอกอ้อนะคะ ปลาแดกของดอกอ้อนี่มันต่างกันคือ ปลาแดกของดอกอ้อนี่ก็คือ มันแตกต่างกันจากผู้อื่นหม่องใดพี่น้องฮู้บ่จ้า มันสิหอม บ่เหม็นเด้ ปลาแดกข่อยบ่เหม็นเด้ ปลาแดกเมืองอุบล เพราะว่าหยัง มันไม่ใช่ปลาทะเล มันเป็นปลาสามสายพันธุ์นะคะ ก็คือ พันธุ์จากแม่น้ำหยังฮู้บ่ มูนโขงชี เจ้าสิว่าข่อยตั๋ว เจ้าจะต้องลองซิมเบิ่งเด้อ นี่คือข่อยหมักไป น้ำลายข่อยก็เหี่ยไปนำ ข่อยสิตำบักหุ่งให้เจ้ากินเด้อมื้อนี้ อ่ะ เดี๋ยวหมักปลาแดกนะคะ เมนูหมักปลาแดกนะคะ หมักปลาแดกใส่ปลาแดกสูตรแซ่บสาวดอกอ้อ หมักไก่ใส่ปลาแดกค่ะ สวัสดีพี่ไหมไทยด้วยนะคะ อ้ายสบายดี สวัสดีจ้าอ้าย เป็นตาแซ่บแท้ อยู่ดีมีแฮงบ่อ้าย คึดฮอดเด้อ อ้ายไหมไทยข่อยคึดฮอดเด้ ลาวฮ้องเพลงนี่ข่อยศรัทธาลาวอีหลีเด้ ลาวฮ้องเพลงลาวใส่แบบเต็มที่ แล้วเป็นคนที่ฮ้องเพลงดีอีหลีนะคะ คือพี่เขาร้องเพลงดี แล้วก็ร้องเพลงเพราะ แล้วเวลาแกแสดงนี่คือแสดงให้เต็มที่ คือเอาตรงๆว่าเจ้าภาพเนี่ย จ้าง 100,000 ลาวเติมให้ 500,000 เลย อ้ายข่อยอีหลี เต็มที่เลยนะคะ นี่ค่ะพี่น้อง นอกจากดอกอ้อบ่ได้ไปร้องเพลงคอนเสิร์ตนะคะ อ้ายไหมไทยเจ้ามีงานก็เอิ้นข่อยไปนำเด้ออ้ายเด้อ ข่อยก็อยาก น่าทานจังเลยค่ะมันว่า เนี่ยจะหมักไว้ อันนี้คือ พี่น้องฮู้บ่ว่าปลาแดกขวดนี้ได้ทุกเมนู ขวดเดียวจบครบทุกเมนู นั่นก็คือทั้งยำทั้งตำทั้งแซ่บนะคะ ทั้งต้มทั้งยำทั้งตำทั้งอ่อม แล้วก็หมักปลาแดกใส่ไก่ สิปิ้งมื้ออื่น เดี๋ยวมื้ออื่นเช้าข่อยสิไลฟ์สดให้เจ้าเบิ่งว่าข่อยหมักหนึ่งคืนเนี่ย แล้วไม่ได้ใส่อะไรเลยนะคะ บ่ได้ใส่ผงนัว บ่ได้ใส่หยัง จบเลยหม่องนี้ บัดนี้ ตอนนี้น้ำลายข่อยเหี่ยหอมๆ น้ำลายเหี่ยอีหลีเด้อเฮ้ย มันหอมอีหลี ข่อยสิหมักไว้ หมักไว้แล้วมื้ออื่นปิ้งแล้วมันสิเหลืองโอ้ยหุยนะคะ อ่ะ พอละทีมงานเฮาเอาเก็บไป เดี๋ยวเอื้อยสิตำบักหุ่งให้พี่น้องได้ซิมบัดนี้ หมักไว้ก่อนนะคะ อ่ะ เดี๋ยวเอื้อยไปล้างมือก่อน เนี่ยค่ะ ปลาแดกกับไก่ตัวหนึ่งนะคะ ใส่หมักประมาณนี้ ต้องใส่ถ่วมเด้อพี่น้อง ถ้าใส่บ่ถ่วมเดี๋ยวมันสิบ่กลมกล่อม บ่เข้ากัน บ่นี่ก็ต้องให้มันนัวนะคะ หมักไว้หนึ่งคืนสิแซ่บพอดี ขออนุญาตล้างมือก่อน โอนมาแล้วขอบคุณค่ะ ขอบคุณพี่เขาโอนมานะคะ ล้างมือกันจ้ะ เอามาเทเอื้อยนะนาง เอาน้ำยามาเทใส่หน่อยป้า น้ำยาอยู่น่ะ โทษเด้อ ป้า น้ำยาอยู่หลังไหน บ่เหม็นเด้อเฮ้ย บ่เหม็นอีหลี บ่เหม็น บ่เหม็น ปลาแดกข่อยบ่คาวเด้ ปลาแดกสูตรของข่อยเอง จ้ะ ข้าวนะจ๊ะ จะมาบอกพี่หน่อย ของสาวอ้อก็จะเป็นสูตรสาวอ้อเลย พี่ต้องชิมดู จริงๆ ใส่หลายแซ่บหลาย ใส่หลายแซ่บหลาย แม่นอีหลีจ้ะ มาสิตำบักหุ่งในบาดนี่ สิตำบักหุ่งหรือสิตำบักถั่วก่อน เออ ตำบักถั่วก่อนเนาะ อุ๊ย บักหุ่งเหิมเด้นี่ ที่ตำบักหุ่งเหิม มาบาดนี้ เอาครกมาล่ะ เอาเผ็ดบ่จ้า เผ็ดหูหลูบ ตำมะละกอนี่เอาพริกแกงนะครับพี่ โอเค เผ็ดหูหลูบเลยเนาะ ได้เลย เอาบักพริกให้เอื้อยนี่ล่ะ ครับ ใส่หลายไปหรือว่าอย่างเป็นสิบก่อนเนาะ สากอยู่ไสบาดนี้ สาก โอ้ ขอบคุณดิ อะไรนะครับผม อย่างไก่มันสิ้นไปก่อน โอ้ แซ่บอีหลีเอื้อย อีหลี เขาบอกว่า นั่นไงหนูถามที่หนูจับตอนเนี้ย พี่ขอกระดาษหน่อยจอย พี่จะเช็ดครก นี่บอกพริกเห็นที่ยัง เออ นี่บอกพริกแดงครึ่งๆ ให้ไปเลย ขอกระดาษทิชชู่หน่อยจ้ะ อันนี้ออกลูก พี่อ้อคะ บอกหน่อยค่ะว่าปักลิงก์แล้วค่ะ สั่งได้ค่ะ อัน โทษเด้อจ้า พี่น้องทุกคนนะคะ ตอนนี้ดอกอ้อกำลังสิตำบักหุ่งเหิม ใส่ปลาแดกสูตรแซ่บสาวดอกอ้อ